สวัสดีครับพี่น้อง พ้อกันกับเขยมิกพี่น้อง เขยมิกแชนแนล ไป มื้อนี้เขยสิพาไปเก็บหอยปังอยู่ในนาพี่น้อง ฝนตกมาเมื่อคืนอย่างแฮงเลยครับ เดี๋ยวไปเก็บหอยปังไปให้แม่ยายต้มจิ้มหัวแล้วก็เฮ็ดก้อยนะครับเนาะ นำมาพี่น้อง นำมา เฮาก็สิเก็บนำนี่นะครับ ริมคันแทนานี่ครับ นี่ เป็นคูเลยพี่น้องนี่ เป็นคู โอ้ย ใหญ่ๆ นี่ครับ อุ้ย พี่น้อง น้ำล้นคันนาครับ น้ำล้นคันนา มีปลาบ่เนาะ โอ้ โห พี่น้อง ปูนิ่มตัวหนึ่ง นี่ หอย นี่ครับ อวบๆ เต็มๆ จับคู่กัน นี่แหละครับพี่น้อง ผลงานมื้อนี้ครับ ได้ก้อยหน่อยหนึ่งอยู่ครับพี่น้อง